한낮의 꿈 시 김혜정 양송초한지 목룡함의 가지 끝에 조롱조롱 매달린 한낮의 조름 소슬바람 낮게 불어와 귓보를 간지럽히며 목마를 태워도 함인 듯 하염없이 처저든 꿈길엔 별을 닮은 황금빛 수선화 줄지어선 강가에서 미풍따라 춤을 춘다 노란향기 머금고 피어나는 수선화 꽃송이는 어느새 별빛으로 깨어나고 향기 품은 청첨의 빛을 바란다 어느 하늘가 대청마루에 누워 한낮의 달콤한 향연을 즐기면 내 웃음에 잡아 끄는 바람따라 허망한 한낮의 꿈을 꾸고 있다